క్లాస్కి అందరికీ కూడా స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామీతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण భక్తులందరికీ. సో ముందుగా అయితే ప్రెజెంటేషన్ చూసిన తర్వాత మళ్ళీ మనము చాప్టర్ ఒకసారి చూడొచ్చు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. బృందా మాతాజీకి కో హోస్ట్ ఎవరో మాతాజీ? ఓకే, బృందా మాతాజీ హ్యాండ్ రైస్ చేయరా కొంచెం? బృందా కిరణ్ మాతాజీ. ఓకే, హరే కృష్ణ మాతాజీ. స్టార్ట్ చేస్తారా అయితే మీరు? మీరు స్క్రీన్ షేర్ చేయండి మాతాజీ, ఓవర్ రైట్ చేసి. మీది స్క్రీన్ ఇట్లనే కంటిన్యూ మీరు ఓవర్ రైట్ చేసేయచ్చు, లేదంటే నేను స్టాప్ అయినా చేస్తాను. ఓవర్ రైట్ చేసేయండి. హరే కృష్ణ. పార్టిసిపెంట్స్ అందరూ దయచేసి హ్యాండ్ రైస్ చేస్తారు. हरे कृष्ण. ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. नमो ओं विष्णुपादय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे. वंदेहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश्च श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधा कृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश्च. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. వర్ణాశ్రమ ధర్మము ఉపోద్ఘాతము చాతుర్వర్ణ్యము మయా స్పష్టం అన్నాడు శ్రీకృష్ణ భగవానుడు భగవద్గీత 4.13. ప్రపంచమందరి మానవ సమాజం అంతయు మానవుల గుణకర్మలను అనుసరించి నిర్ణయించబడి బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులుగా విభజించబడినది. అలాగే ఆశ్రమ ధర్మమైన బ్రహ్మచర్యము, గృహస్థము, వానప్రస్థము, సన్యాసము అనగా భక్తియుక్త సేవ కలిగిన జీవనము వేదాలు నిర్దేశించాయి. మానవ
సమాజ శ్రేయస్సు కొరకు ఇట్టి వర్ణాశ్రమ పద్ధతి నిర్దేశించబడినది వర్ణాశ్రమ ధర్మం అనబడుతుంది. భగవద్గీత 1.2.13 ధర్మంలో ధర్మంతో పాటు మనుషుడు ఆచరింపవలసిన స్వధర్మాలు విధి విధానాలు శ్రీకృష్ణ భగవానుడు విశదీకరించాడు. వీటిని పాటిస్తూ కృష్ణ భక్తి భావనలో పరిపూర్ణుడైన మనవుడు పరమోత్కృష్టమైన పరమగతిని పొందగలడు. వర్ణాశ్రమ ధర్మాలు దేశము మరియు జాతి యొక్క ఆధ్యాత్మిక పురోగతి కొరకు సంఘమునందు సత్ప్రవర్తన కలిగిన జనులు నెలకొనుటకు వర్ణాశ్రమ ధర్మాలు ఏర్పాటు చేయబడినవి. జన్మ మొదలుగా మృత్యు వరకు గల శుద్ధి కర్మలకు వంశ పెద్దలు బాధ్యత వహిస్తారు. వంశ పెద్దలు మరణించిన పిమ్మట పిన్నలు అధర్మమగు అలవాట్లు గురి ఆధ్యాత్మిక ముక్తికి వారు అవకాశము కోల్పోదు. స్త్రీలు సహితము పతనమునకు అవకాశము కలదు. మానవుని చరమ లక్ష్యము పొందుటకు చరమ లక్ష్యమైన ఇది అడ్డగా ఉంది. లక్షణం పొందుటకు మానవ సంఘమునందు 4 వర్ణాలు నిర్ణయింపబడినవి. కులధర్మము నాశనము చేయుట అనేది శాశ్వత నరకవాసమును పొందుదురు. హరే కృష్ణ. హరే కృష్ణ. మాతాజీ స్క్రీన్ పెద్దది. సారీ మాతాజీ, స్క్రీన్ మరణమునకు పూర్వమే స్వీయ పాపకర్మలకు ప్రాయశ్చిత్తమును చేసుకునే ఒక విధానము వర్ణాశ్రమ పద్ధతి యందు కలదు. కేవలము భక్తియుక్త సేవను నిర్వహించుట ద్వారా మనుజుడు లక్షలాది పితృదేవతలనైనను సర్వ విధములైన దుఃఖముల నుండి ముక్తులను చేయగలడు. పూర్ణ శ్రద్ధాలు అయిన భక్తుడు దేవతలకు గాని, ఋషులకు గాని, జీవులకు గాని, కుటుంబం వారికి గాని, పితృదేవతలకు గాని రుణపడి ఉండడు. వర్ణాశ్రమ ధర్మాలు 4 విధములు. అవి బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర అని భగవద్గీత 4.13లో తెలియచేయబడినది. వర్ణాశ్రమములకు సంబంధించిన 4 వర్ణములలో సత్పరిపాలనకు సంబంధించిన 2వ వర్ణమునకు క్షత్రియ వర్ణం అని పేరు. క్షత్రము అనగా హాని, త్రాయితే అనగా రక్షించువాడు. హాని నుండి రక్షించువాడు కనుక క్షత్రియుడు అని పిలువబడును. ధర్మశాస్త్ర గ్రంథములందు మనుస్మృతి 7.89 నందు ఈ విధంగా తెలియచేయబడింది. అహవేష మిథునోన్యోన్యం జింగాసంతో మహిక్షితః యుద్ధమానాం పరం శక్త్యా స్వర్గం యాంతా పరాన్ముఖ యజ్ఞేషు పశవో బ్రాహ్మణ్ హన్యంతే శతకం ద్విజైః సంస్కృతాం కిల మంత్రైస్య తేపి స్వర్గం ఉపాప్నుయాత్. వర్ణాశ్రమ ధర్మము క్షత్రియ విధులు. దేహాన్ని బుద్ధితో చేయబడి స్వధర్మము వర్ణాశ్రమ ధర్మము అనబడును. దేహాత్మ బుద్ధి కలిగి ఉన్నంత కాలము బ్రాహ్మణులకు, క్షత్రియులకు ప్రత్యేకమైన స్వధర్మములు కలవు. పరాశర స్మృతి 1.58 ఈ విధంగా చెప్పబడినది. ప్రజలను అన్ని రకములైన కష్టముల నుండి రక్షించుటయే క్షత్రియ ధర్మము. బ్రాహ్మణుల స్వధర్మము వేదాధ్యయనము, యజ్ఞము, తపస్సు, దానము, శాంతి, ప్రజలను సత్మార్గంలో పయనింపచేయుట. క్షత్రియుని స్వధర్మము యుద్ధమునందు ధైర్యము, ఔదార్యము. క్షత్రియుని స్వధర్మమైన యుద్ధము చేయనిచో పాపం పొందుటయే కాక కీర్తిని కోల్పోవును. అపకీర్తి అనేది గౌరవం కలవానికి మరణంతో సమానం. క్షత్రియుడు యుద్ధము చేయుట వలన కీర్తి, గౌరవము, యశస్సు, రాజ్యము, భోజ్యము లభించును. యుద్ధంలో మరణించిన స్వర్గం ప్రాప్తిస్తుంది. వైశ్యుని స్వధర్మము కృషి, వాణిజ్యము, న్యాయమైన ఆర్జితము, గోరక్షణ. శూద్రుల స్వధర్మము పరిశ్రమ మరియు ఇతరులను సేవించుట ద్వారా స్వర్గమునకు, మోక్షమునకు అర్హులు. భగవద్గీత 18.44, శ్రీమద్ భాగవతము 11.5.41 నందు శ్రీకృష్ణుడు అర్జునునికి చేసిన పరోక్ష సూచన ఇదియే. సర్వధర్మములను విడిచి శ్రీకృష్ణుని శరణు పొందిన వారు దేవతలకు, ఋషులకు, బంధువులకు, పితృదేవతలకు రుణపడి ఉండరు. కృష్ణ చైతన్యం ప్రాప్తించినచో సర్వము నిరర్ధకమే. మిథ్యాచారులు, కపటులు, వంచకుల లక్షణాలు, ఆడంబర ధ్యాన తత్పరత, సూక్ష్మ వేదాంతమును చెప్పుట,
యోగి వలె నటించుచు ఇంద్రియ భోగాలకై అన్వేషించుట ఉత్తమ వంశమునకు చెందిన వారమని గొప్ప పదవులలో ఉండే వారమని చెప్పుకొనుట ఆధ్యాత్మిక పురోభివృద్ధి కొరకు సర్వమును త్యాగము చేసినట్లుగా విద్యా ప్రదర్శన చేయుట స్వార్థగతి జీవిత పరమార్థము విష్ణువును చేరుటయే భౌతిక బంధముల నుండి విడివడి భగవద్ధామమును ప్రవేశించు స్వధర్మం నిలిచి వర్ణాశ్రమ పద్ధతుల ఉద్దేశము గృహస్థులు కూడా కృష్ణ చైతన్యం నందలి నియమిత సేవ చేయుట ద్వారా ఆత్మానుభూతి పొందుట స్వార్థగతి జీవిత పరమార్థము శ్రద్ధావంతుడు శాస్త్రములలో తెలుపబడినట్లుగా నియమిత జీవితము గడుపువాడు ఆసక్తి లేకుండా కర్మ నొనరించువాడు యద్కర్మ విష్ణు ప్రీత్యర్యమే శ్రీకృష్ణ చైతన్యంలో విద్యుత్ ధర్మాలు నొనరించు మానవుడు ముక్తి స్థితి యుందుండును. యజ్ఞము అనగా విష్ణువు లేదా యజ్ఞ చరణము యజ్ఞో వైష్ణవ అని తైత్రీయ సంహిత 1.7.4లో వర్ణాశ్రమ పద్ధతి కూడా విష్ణు ప్రీతి లక్ష్యముగా భావించును. విష్ణు పురాణము 3.8.8 కృష్ణ చైతన్యంలో కర్మ విద్యుత్ ధర్మలు నొనరించుట యజ్ఞాచరణ వల్ల మానవుడు కృష్ణ ఫలము నుండి రక్షించబడును. భౌతిక జగత్తులో సుఖజీవనము పొందును. దివ్య గుణము సంపన్నుడుగును. భగవద్ధామమును చేరును. ముక్త స్థితిని పొందును. భగవానుని ప్రేమయుక్త స్థితిని పొందును. యజ్ఞాచరణ ప్రయోజనము యజ్ఞపతి విష్ణువు ప్రీతియే భోక్తారం యజ్ఞ తపసం భగవద్గీత 5.29 అత్యంత సులభంగా నిర్వహింపబడే యజ్ఞము శ్రీ చైతన్య మహాప్రభుచే ప్రారంభించబడిన సంకీర్తన యజ్ఞము. దేవతలు లోక కార్యములను నిర్వహించుటకై నియమించబడిన పాలకులు. విష్ణువు తరఫున జీవితావసరములను సమకూర్చు అధికారులు. దేవాది దేవుని దేహములోని వివిధ భాగములు. భగవద్భక్తులు శ్రవణం, కీర్తనం, విష్ణు స్మరణం, అర్చనం వంటి పలు భక్తి విధముల ద్వారా యజ్ఞమును సదా నిర్వహించుచునే ఇందురు. అది వారిని సర్వవిధ పాప సంఘం నుండి దూరంగా ఉంచును. భగవంతునికి అర్పించిన ఆహారం స్వీకరించిన వారు కేవలం చోరులే కాక సర్వవిధములైన పాపమును భుజించిన వారు కాగలరు. అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవ యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవ. యజ్ఞ పురుషుడు శ్రీకృష్ణ భగవానుడు దేవతలందరికీ ప్రభువు. శ్రీకృష్ణ భగవాన్ని పూజించినప్పుడు అప్రయత్నంగా అందరు దేవతల్ని అర్చించినట్లు అగును. మానవుడు భూవత్పత్తులైన ధాన్యము, కూరగాయలు, ఫలముల మీద ఆధారపడి జీవించును. అవి సమృద్ధమైన వర్షంపై ఆధారపడి ఉన్నవి. ఆ వర్షం ఇంద్రుడు, చంద్రుడు, సూర్యాది దేవతలచే నియమించబడుచున్నది. ఆ దేవతలందరూ శ్రీకృష్ణ భగవానుని సేవకులు. భగవానుడు యజ్ఞించే సంతృప్తి నొందును కావున యజ్ఞాచరణము కావించిన వారికి ఎటువంటి కొరత ఉండదు. భౌతిక దేహము కల్మషభూయిష్టమైనది. కృష్ణ ప్రసాదమును స్వీకరించిన భక్తుడు ఆత్మానుభవ మార్గంలో అవరోధములు లేక పూర్వజన్మ పాపమును చేసుకొంచున్నాడు. లేనిచో ఆ పాప ఫలములను అనుభవించటకు హీనమైన సునక సూకర జాతులుగా జన్మింతురు. విష్ణువుకు సమర్పించిన ఆహారము విషయాసక్తుల నుండి మనల్ని రక్షించును. వేదములు దేవదేవుని శ్వాస నుంచి బహిర్గతమైనవి కనుకనే వేదములు కర్మను వర్ణించుటకు మార్గదర్శక సూత్రాలై ఉన్నాయి. బద్ధజీవులు ముక్తిని పొంది భగవద్ధామం చేరుటకు వేదముల్లో తెలిపిన యజ్ఞ విధమును అనుసరింపవలెను. లేనిచో కృష్ణ భక్తి భావన నియమమును స్వీకరింపవచ్చును. అట్టి కార్యము వైదిక యజ్ఞాచరణమే కాగలదు. మానవ జన్మ అన్నది కర్మయోగము, జ్ఞానయోగము, భక్తి యోగము అని ఏదో ఒక మార్గము ద్వారా ఆత్మానుభూతిని పొందుటకు ఉద్దేశింపబడినది. ఇంద్రియ భోగములందు నిలిచిన వారు యజ్ఞ విధానము ద్వారా పవిత్రతను పొందవలెను. ఈ యజ్ఞ నిర్వహణ కృష్ణ భక్తి భావనను పెంపొందించగలదు. లేనిచో అది కేవలం నీతి సూత్రాలే అగును. కనుక ప్రతి ఒక్కరూ యజ్ఞాచరణము కంటే కృష్ణ భక్తి భావమును పెంపొందించుకొనవలెను.
వర్ణాశ్రమ ధర్మం. భగవానుడు నియామకులందరికీ నియామకుడు. ప్రతి ఒక్కరూ ఆయన ఆధీనంలో ఉన్నవారే కనుక జీవులెన్నడూ స్వతహజనులు కాజాలరు. నిష్కామ కర్మ ఆచరించాలి. ఫలము కోరు వానికి మాత్రమే చేయవలసిన కర్మ ఉండును కాని ఫలము కోరని వానికి అనగా ముల్లోకములందు ఏది పొందవలసిన అవసరం లేదు. గృహస్థునకు అవసరమైన ధార్మిక కర్మలను గృహమునందు మరియు గృహం వెలుపల శ్రీకృష్ణుడు నిర్వహించెనని శ్రీమద్ భాగవతం ద్వారా అవగతం అవుచున్నది. సంగపు వర్ణ సంకరము అనే దానిని నివారించుటకే విధి నియమములు నిర్ణయింపబడినవి. శక్తిమంతుని ఆధీనంలో ఉండును. అనుసరించుట మరియు అనుకరించుట అన్నవి సమానమైనవి కావున శక్తిమంతులను అనుకరించుట కన్నను వారి ఉపదేశములను అనుసరించటం అత్యంత ఉత్తమము. ఏ విధంగా కర్మను అనుసరింపవలెనో మరియు ఎట్లు కర్మఫలములను కృష్ణ భక్తి ప్రయోజనార్థమై వినియోగించవలెనో కృష్ణ భక్తుడు జనులకు చూపవలెను. వేదములందు తెలుపబడిన సర్వ కర్మలు సర్వ యజ్ఞములు అన్ని జీవితగమ్యమైన శ్రీకృష్ణ భగవానుని అవగతం చేసుకొనుట కొరకే ఉద్దేశింపబడి ఉన్నవి. వేద కర్మల ద్వారా నియమించబడిన కామ్యకర్మలు మరియు ఇంద్రియ భోగములచే మనుజుడు క్రమముగా కృష్ణ భక్తి భావన స్థాయికి చేరగలడు. దేహాన్ని ఆత్మగా భావించే అజ్ఞానులు సర్వదా భౌతిక రంగంలో తలమునకలై ఉంటారు. కాబట్టి వారికి ఆధ్యాత్మిక అనుభూతి ఒక మిథ్య. ఆధ్యాత్మిక జీవనంలో జ్ఞాన వికాసం చెందిన వారు అట్టి వారిని కలత పెట్టరాదు. లౌకిక స్థాయిలో మహోన్నత విద్యావంతులైన పూర్తిగా కృష్ణభక్తి భావనాయుతులు కానిదే అతను విద్యుక్త ధర్మములను విడిచిపెట్టరాదు. వేరొక ధర్మములను పరిపూర్ణముగా నిర్వహించడం కంటే దోషంతోనైనా స్వధర్మాలను నిర్వహించాలి. వేరొకరి ధర్మాలను అనుకరించరాదు. సత్వగుణంలో ఉండే బ్రాహ్మణుడు అహింసాపరుడు అయితే రజోగుణంలో ఉండే క్షత్రియుడు హింసాపరుడిగా అనుమతించబడతాడు. మనిషి ప్రామాణిక గురువు ఆదేశంలో పూర్తిగా కృష్ణ భక్తి భావనలో నెలకొన్నప్పుడు క్షత్రియుడు బ్రాహ్మణుడు క్షత్రియుడిగా వర్తించగలుగుతారు. ఉదాహరణకు విశ్వామిత్రుడు పరశురాముడు. చాతుర్వర్ణ్యం మయా సృష్టం గుణకర్మ విభాగశః తస్య కర్తారమపి మాం విద్యకర్తారమవ్యయం. వర్ణాశ్రమ ధర్మములు. మానవ సమాజమంతయు 4 వర్ణములు మరియు 4 ఆశ్రమములుగా విభజింపబడినవి. వర్ణములు: బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు. ఆశ్రమములు: బ్రహ్మచర్యాశ్రమము, గృహస్థాశ్రమము, వానప్రస్థాశ్రమము, సన్యాసాశ్రమము. వర్ణములు మానవుల గుణములు కర్మలను అనుసరించియే నిర్ణయింపబడినవి కానీ జన్మపై ఆధారపడి కాదు. సత్వగుణం నందు నిలిచిన బ్రాహ్మణులుగా పిలువబడు మేధావి వర్గంలో మొదలయ్యేది సమాజం నందలి 4 విభాగములు అనగా చాతుర్వర్ణ్యములు. రజోగుణముతో కూడిన పాలక వర్గం వారిని క్షత్రియులు అనబడుదురు. రజస్తమో గుణములను 2 కలిగి వ్యాపారస్తులుగా ఉండే వారిని వైశ్యులుగా అనబడుదురు. తమోగుణము నందుండి శ్రామిక వర్గమునకు చెందిన వారిని శూద్రులుగా పిలువబడుదురు. కర్మ పట్ల ఒక వ్యక్తి స్వభావము అతడు పొందిన త్రిగుణాలను బట్టి నిర్ణయింపబడుతుంది. ఈ యొక్క వర్ణములు సక్రమమైన కృష్ణ భక్తి భావన వృద్ధి కొరకు భగవానునిచే నిర్ణయింపబడ్డాయి. ఇట్టి పద్ధతియే వర్ణాశ్రమ ధర్మం అనబడును. ఈ 4 వర్ణాల విధానానికి శ్రీకృష్ణ భగవానుడు అతీతుడైనట్లే కృష్ణ భక్తి భావనలో ఉన్న వ్యక్తి కూడా మానవ సంఘంలోని అన్ని విభాగాలకు అనగా సంఘ, దేశ, జాతి విభాగములకు అతీతుడై ఉంటాడు. పూర్వకాలమున మృతజీవులందరూ భగవానుని దివ్య స్వభావపు ఈ అవగాహనలోనే కర్మలను ఆచరించారు. అందుచే వారి అడుగుజాడలను అనుసరించుచు కర్మలను ఆచరించవలను. మానవులలో కొందరు హృదయాలలో లౌకిక విషయాలను నింపుకొని ఉండగా ఇంకొందరు భౌతిక భావనల నుండి విముక్తులై ఉందురు. ఈ ఇరువురికి కృష్ణ భక్తి భావన సమానంగా లాభదాయకమై ఉంటుంది. విషయ మాలిన్యములను తొలగి ఉన్న వారు సైతము ఈ కృష్ణ భక్తి భావన యందు కొనసాగుదురు.
ఇతరులు తమను అనుసరించి లాభపడు రీతిలో ఆదర్శముగా కర్మలను అనురింపవచ్చును. సూర్యదేవుడు వివస్వానుని వంటి భగవానుని పూర్వ శిష్యులను అనుసరిస్తూ కృష్ణ భక్తి భావనలో పనిచేయమని అర్జునులకు ఉపదేశింపబడింది. శ్రీకృష్ణ భగవానుని అట్టి శిష్యులందరూ కృష్ణునిచే కేటాయించబడిన కర్మల నిర్వహణలో పాల్గొంటూ పూర్వ ముక్త పురుషులుగా పేర్కొనబడ్డారు. మానవులలో 4 ఆశ్రమ సభ్యులు అనగా బ్రహ్మచారి, గృహస్థుడు, వానప్రస్థుడు, సన్యాసి అందరూ కూడా యోగులు లేదా ఆధ్యాత్మికులు కావడానికి ఉపదేశించబడ్డారు. నిష్ఠాపరులైన బ్రహ్మచారులు శ్రవణాది కార్యములను మరియు ఇంద్రియములను మనోనిగ్రహం అనడి అగ్నియందు హోమము చేయగా, సక్రమమైన గృహస్థులు ఇంద్రియార్థములను ఇంద్రియములనడి అగ్నియందు అర్పింతురు. మానవ జన్మ జంతువుల వలె ఇంద్రియ భోగానుభవమును పొందుట కొరకు కానందున మనుషుడు క్రమముగా ఆధ్యాత్మిక జీవనము యందు పరిపూర్ణుడయ్యడి విధముగా ఈ 4 ఆశ్రమములు ఏర్పాటు చేయబడినవి. బ్రహ్మచారులు ఆధ్యాత్మిక చారుని నిర్దేశమున ఇంద్రియ భోగములను త్యజించుట ద్వారా మనస్సును నిగ్రహిస్తారు. బ్రహ్మచారి కేవలము కృష్ణ భక్తి భావనకు సంబంధించిన మాటలనే వింటారు. గృహస్థుడు కొంతవరకు ఇంద్రియ తృప్తిని గూర్చి అనుమతింపబడినను అట్టి అనుమతిని అత్యంత నిగ్రహముతో నిర్వహిందురు. ఉన్నతమైన ఆధ్యాత్మిక జీవితము కొరకు ఇంద్రియ భోగములను త్యాగం చేయడం కూడా యజ్ఞమే అవుతుంది. యజ్ఞాచరణ ఆవశ్యకత. కృష్ణ భక్తి భావనలో నెలకొడమే సమస్త యజ్ఞాల ఉద్దేశం. వేదాల ద్వారా ధర్మ మార్గంలో చెప్పబడిన యజ్ఞాలను ఆచరిస్తే మనుజుడికి ఆర్థిక ఇబ్బందులు తొలగిపోతాయి. ఇంద్రియాల సంతృప్తి కొరకై పవిత్ర వివాహం ద్వారా గృహాశ్రమంలోనికి అడుగు పెట్టినప్పుడు క్రమంగా ముక్తి పొందే స్థితికి ఎదుగుతారు. తదుపరి ముక్త జీవన పరమోన్నత పూర్ణత్వమే భగవంతుని సాంగత్యం. పైన చెప్పబడినట్లు వివిధ రకాల యజ్ఞాలన్నీ వేదాలచే ఆమోదించబడమే కాకుండా మనిషి దేహంతోనో మనసుతోనో బుద్ధితోనో కర్మ చేయగలిగే రీతిలో యజ్ఞాలు చేయబడ్డాయి. భావనలో భేదాలను బట్టి యజ్ఞ కార్యాలు ఒక్కొక్కప్పుడు కర్మకాండగా అంటే కామ్యకర్మలుగా, ఒక్కొక్కప్పుడు జ్ఞానకాండగా అంటే సత్యాన్వేషంలో జ్ఞానముగా అని పిలువబడతాయి. ఇందులో జ్ఞాన యజ్ఞము ఉత్తమమైనది. యోగులు శాంతి సూత్రము. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. సమస్త మానవ కర్మలకు శ్రీకృష్ణుడే దివ్య భోక్త. సర్వలోకములకు అందున్న దేవతలకు అతడే ప్రభువు. సర్వజీవులకు శ్రేయోభిలాషి. శ్రీకృష్ణుడే సర్వమునకు ప్రభువుగా సంపూర్ణ జ్ఞానముతో కర్మ చేయుట మానవుని ధర్మమై ఉన్నది. ఇదియే సంపూర్ణ కృష్ణ భక్తి భావన. ఈ సంపూర్ణ కృష్ణ భక్తి భావనలో ఉన్న మనుజుడు భౌతిక దుఃఖముల నుండి విడివడి పూర్తి శాంతిని పొందగలడు. సింధూర మాతది. నేను చదివేస్తాను. మాం హి పార్థవ్యపాశ్రిత్య ఏపి స్యుః పాపయోనయః శ్రీయో వైశ్యాస్తథా శూద్రాః తేపి యాంతి పరాం గతిం. భగవానుని శరణు చొచ్చిన వారు అధమ తరగతి స్త్రీలు, వైశ్యులు, శూద్రులు ఎవరైనా సరే పరమగతిని పొందగలరు. భౌతిక జీవనములందు ఉత్తమ అధమ తరగతులకు మధ్య భేదము ఉండవచ్చును, కానీ భక్తియుక్త సేవ యందు భేదము లేదని భగవానుడు స్పష్టంగా వివరించారు. నిజానికి ప్రకృతి గుణములను అనుసరించి జీవులు సత్వగుణ ప్రధానములు అనగా బ్రాహ్మణులు, రజోగుణ ప్రధానములు అనగా క్షత్రియులు లేక పరిపాలకులు, రజస్తమోగుణ విశ్రమములుగా వైశ్యులు, వర్తకులు, తమోగుణ ప్రధానులుగా శూద్రులు లేక కార్మికులను విభజింపబడింది. వీరి తర్వాత వారు చండాలులు. వీరి సాంగత్యము ఈ కలియుగమున జనులు వారిని అనుమతించరు. కానీ అటువంటి చండాలురు కూడా శుద్ధమైన భక్తియుక్త సేవను అనుసరించినచో అతడు శుద్ధ భక్తుడితో సమానమగును. వ్యపాశ్రిత్య అను పదము చెప్పినట్లుగా సర్వత్రా శ్రీకృష్ణుని చరణు పొందవలను. అప్పుడు అతడు గొప్ప జ్ఞానుల కంటేనూ గొప్పవాడు కాగలడు. అభ్యాసేప్యసమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిమవాప్స్యసి. ఆధ్యాత్మికాచార్య నిర్దేశానుసారము భక్తి యోగంలోని నియమ నిబంధనలను ఆచరించలేకపోయినచో
దేవదేవుని కొరకు కర్మ చేయుట ద్వారా ఒకరు పరిపూర్ణ స్థితిని పొందవచ్చును. మనము చేయి కర్మలు ఇంద్రియ తృప్తి కొరకే కాకుండా కృష్ణుని ప్రీతి కొరకు చేయవలెను. ఒకవేళ మన దగ్గర ధనం అధికంగా ఉన్నచో కృష్ణ ప్రచార కార్యక్రమముల కొరకు వినియోగించవలెను. ఉదాహరణకు కృష్ణ మందిర నిర్మాణము, కృష్ణ సంబంధమైన గ్రంథములు ప్రచురించుట. ఒకవేళ కృష్ణ చైతన్యము నేరుగా చేపట్టుటలో ఆటంకం ఏర్పడినచో మానవుడు కర్మ ఫలములను త్యాగము చేయు పద్ధతిని అభ్యసించుట ద్వారా క్రమముగా తమ మనస్సును శుద్ధి చేసుకోగలరు. అట్టి శుద్ధ స్థితిలో కృష్ణ చైతన్యం పట్ల అవగాహన కలుగును. భక్తియుక్త సేవ రెండు రకములు. భక్తి యోగం యొక్క విధి నియమములతో కూడిన మార్గము ఒకటి కాగా, దేవదేవుని పట్ల పూర్తి ప్రేమతో కూడిన మార్గం మరొకటి. కృష్ణ చైతన్యము నియమ నియమములు పాటించలేనట్టి వారికి జ్ఞాన సముపార్జన ఉత్తమము. అట్టి జ్ఞానము క్రమముగా ధ్యాన స్థితిని పొందగలదు. ధ్యానము ద్వారా మానవుడు దేవదేవుని అవగాహన చేసుకోగలడు. అట్టి ధ్యానం చేయలేకపోయినచో వైదిక గ్రంథములలో బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రుల కొరకు విధించబడిన విద్యుక్త ధర్మములను పాటింపవచ్చును. అయినప్పటికీ జ్ఞానము కంటేను ధ్యానము కంటేను సమస్త కర్మఫల త్యాగము ఉత్తమమైనది. ఎందుకనగా అట్టి సమస్త కర్మఫల త్యాగము చేత మానవుడు మనశ్శాంతిని పొందగలడు. సారాంశం ఏమనగా దేవదేవుని చేరుకున్నటకు రెండు విధానములు కలవు. మొదటిది పరోక్ష విధానము, అనగా వారు త్యాగము, ఆత్మజ్ఞానము, ధ్యానము, బ్రహ్మానుభూతి, పరమాత్మానుభూతికి క్రమముగా వృద్ధి చెందుట. తద్వారా దేవదేవుడైన శ్రీకృష్ణుని అవగాహనము పొందగలడు. ఇక రెండవది కృష్ణ చైతన్యముతో కూడిన భక్తియుక్త సేవ, ప్రత్యక్ష విధానం. ఇది మిగుల కష్టతరము, కానీ భగవద్గీతలో ప్రత్యక్ష విధానమే సూచించబడినది. కావున ప్రతి ఒక్కరును ప్రత్యక్ష విధానమును స్వీకరించి దేవదేవుడైన శ్రీకృష్ణ భగవానునికి శరణు వేయడవలని ఆదేశించబడెను. త్రిగుణాలలో విద్యుక్త ధర్మాలు. మనుజుడు విద్యుక్త ధర్మాలను ఏనాడు విడిచిపెట్టకూడదు. ఎవరైనా మోహంతో విద్యుక్త ధర్మాలను విడిచిపెడితే ఆ త్యాగము తమోగుణయుతమగును. ఉదాహరణకి సన్యాసంలో ఉన్న వ్యక్తి వంట చేసుకోకూడదు గాని భగవంతుడికి ప్రసాదం చేయవచ్చును. అలాగే కృష్ణ చైతన్యం కొరకు శిష్యుడికి వివాహం జరిపించవచ్చును. దుఃఖకరములని గాని దేహానికి అసౌకర్యం అని గాని భయంతో విద్యుక్త ధర్మాలను వదిలిపెడితే అది రజోగుణం త్యాగము. ఉదాహరణకి సంపాదించిన ధనాన్ని కృష్ణ భక్తి భావంలో వినియోగించడం, తెల్లవారుజామున లేవడం వంటివి క్లేశకరములని వదిలిపెట్టరాదు. తన విద్యుక్త ధర్మమును తప్పక చేయవలసి వస్తే దానిని నిర్వహిస్తూ మనిషి తన భౌతిక సాంగత్యాన్ని, ఫలాశక్తిని విడిచిపెడితే ఆ త్యాగము సత్వగుణంలో ఉన్నది అనబడుతుంది. కేవలం శ్రీకృష్ణుడి కొరకే పని చేయాలి. చాతుర్వర్ణ్యాలు వారి లక్షణాలు. సమో దమస్తపః శౌచం శాంతిరార్జవమేవ చ జ్ఞానం విజ్ఞానం ఆస్తిక్యం బ్రహ్మ కర్మ స్వభావజం. బ్రాహ్మణులు నిజాయితీ, ఓర్పు, శాంతి, ఆత్మనిగ్రహము, తపస్సు, శుభ్రత, ధార్మికత, విజ్ఞానము, జ్ఞానము మొదలగు లక్షణములు కలిగి ఉంటారు. క్షత్రియులు ధైర్యము, సమర్థత, శౌర్యము, శక్తి, దృఢ నిశ్చయము, దానగుణము మొదలగు లక్షణములు కలిగి ఉంటారు. వైశ్యులు గోరక్షణ, వ్యవసాయము, వ్యాపారము మొదలగు లక్షణములు కలిగి ఉంటారు. శూద్రులు దేహ పరిశ్రమ, ఇతరులను సేవించటం మొదలగు లక్షణములను కలిగి ఉంటారు. బ్రాహ్మణ, క్షత్రియ, శూద్రులకు కర్మలు వారి ప్రత్యేక గుణాలను అనుసరించి చెప్పబడినాయి. తన గుణాలకు సంబంధించిన కర్మను అనుసరించడం ద్వారా ప్రతి మానవుడు పరిపూర్ణుడు అవుతాడు. తేషామహం సముద్ధత్త అని భగవానుడు భగవద్గీత 12.7లో చెప్పాడు. భక్తుడిని ఉద్ధరించే బాధ్యతను భగవానుడే స్వయంగా చేపడతాడు. అదే మహోన్నత జీవన పూర్ణత్వము. ప్రతి మనిషి తాను పొందిన ప్రత్యేకమైన గుణాన్ని బట్టి కర్మలో నెలకొనాలి. కేవలము భగవంతుని సేవ కొరకే పని చేయడానికి నిశ్చయించుకోవాలి. అగ్ని పవిత్రమే అయినప్పటికీ దానిలో పొగ ఉంటుంది. పొగ అగ్నిని అపవిత్రం చేయలేదు. అగ్ని పొగచే కప్పబడినట్లు ప్రతి ప్రయత్నం ఏదో దోషముతో ఉంటుంది. మనిషి తన స్వభావం దానిని విడిచిపెట్టకూడదు. సమస్త భౌతిక భోగాలను విడిచిపెట్టిన వాడు సన్యాస సాధన ద్వారా కర్మ ఫల విముక్తిలో అత్యున్నత పూర్ణత్వ స్థితిని పొందుతాడు. కృష్ణ భక్తి భావనలో స్వధర్మము ద్వారా భగవంతుడిని సేవించాలి. అదే పరిపూర్ణత్వ స్థితి.
బ్రాహ్మణులు విష్ణువు శిరస్సు నుండి, క్షత్రియులు బాహువుల నుండి, వైశ్యులు ఊరువుల నుండి మరియు శూద్రులు పాదముల నుండి జన్మించారని శ్రీమద్ భాగవతము 11వ కాంటో 5వ అధ్యాయము 2-3 శ్లోకాలలో మరియు భక్తి రసామృత సింధువులో 1.3, భగవద్గీత 4.13 ఈ వీటి ద్వారా మనకి తెలియజేయబడుతున్నది. సారాంశం: వేదాలు ఆశ్రమ ధర్మాలను నిర్దేశిస్తే చాతుర్వర్ణ్యాలు శ్రీకృష్ణ భగవానునిచే గుణకర్మ విభాగరీత్యా సృష్టించబడ్డాయి. తన స్వధర్మాన్ని విడనాడవద్దని శ్రీకృష్ణుడు అర్జునుడిని కూడా హెచ్చరించాడు. స్వధర్మ అలక్ష్యం పాపయుక్తం. వైదిక ధర్మం యజ్ఞాచరణ ఆవశ్యకత తెలుపుతుంది. యజ్ఞచక్రం లేనిచో మానవ మనుగడ ముందుకు సాగదు. నేటి కలియుగంలో సంకీర్తన, యజ్ఞం, కృష్ణ చైతన్యము ప్రధానమైనవి. శ్రీకృష్ణ భగవానుడు కూడా విద్యుక్త ధర్మాలను ఆచరించాడు. స్త్రీలు, వైశ్యులు, శూద్రులు, చండాలులు కూడా కృష్ణ చైతన్యంలో ప్రవేశిస్తే శుద్ధ వైష్ణవ భక్తుని సాంగత్యంలో పరమగతిని పొందవచ్చు. ఈనాటి సారాంశం ఏమిటంటే వర్ణాశ్రమ ధర్మాలు. అందుట్లో అందరూ, ప్రతి ఒక్క భక్తుడు వారి వారి అభిప్రాయాలు చెప్పారు. ఇక్కడ నేను కొంత చెప్పవలసింది అనుకున్నది, ఆదిపురుషుడు అంటే భగవానుడు సృష్టి చేయాలని సంకల్పించినప్పుడు బ్రహ్మాది మహావిష్ణు సంఘంతో పాటు వేదపరంగా బ్రాహ్మణోస్య ముఖమాసీత్ బాహురాజన్యకృతః పూరూతదశ్చ యద్వైశ్యః పద్భ్యాగం శూద్రో అజాయత. 4 వర్ణాలు గుణ రీతిలో సంకల్పిస్తూ మానవ మనుగడకు అందరి మధ్య ఏకత సాధించడం కోసం కృష్ణ పరమాత్మ చెప్పిన చాతుర్వర్ణం. ముందుగా మనందరికీ ప్రథమ గురువైన శ్రీల ప్రభుపాదుల వారికి దండవత్ ప్రణామాలు. భగవద్గీత సారాంశాన్ని అందరికీ అర్థమైన రీతిలో అతి సులభంగా రచించి మనకు అందించి అందరికీ అక్షర జ్ఞానాన్ని, ఆధ్యాత్మిక జ్ఞానాన్ని ప్రసాదించిన ప్రభుపాదుల వారికి, అందులో మాకు అందరికీ అవకాశం కల్పిస్తున్న ఇస్కాన్ మంగళూరి సంస్థకు మా లెవెల్ 3 B1 టీం తరఫున పాదాభివందనాలు. అలాగే మా గురువులైన నామనిష్టా దాస్ ప్రభుజీకి, శ్రీనివాసంగం దాస్ ప్రభుజీకి, మోహన్ రావు ప్రభుజీకి, శీలా మాతాజీకి, కమలేష్ గోవింద దాస్ ప్రభుజీకి ప్రత్యేక ధన్యవాదాలు. అవసరమైనప్పుడు సాంకేతికంగా అన్ని విధాలా మాకు సహాయం చేసి శాంతి సుధా మాతాజీకి, అట్లాగే కోహోస్ట్ అడ్మిన్స్, కోహోస్టు మాతాజీలకు కృతజ్ఞతలు. అలాగే మా పీపీటీ తయారీలో అందరు మాతాజీలు, ప్రభుజీలు సరైన సమయంలో స్పందించి సమాచారాన్ని అందించినందుకు అందరికీ ధన్యవాదాలు. మా అందరినీ సరైన సమయంలో సరైన నిర్ణయాలు తీసుకొని ముందుకు సాగేలా దేవాది దేవుడైన శ్రీకృష్ణ భగవానుడికి దండవత్ ప్రణామాలు తెలియజేస్తూ ఈరోజు వర్ణాశ్రమ ధర్మం అను ప్రజెంటేషన్ ముగిస్తున్నాం. సర్వే జనా సుఖినః. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. ప్రెజెంటేషన్ చక్కగా క్లియర్గా అన్ని రకాల ఇన్ఫర్మేషన్ ఈ వర్ణాశ్రమ ధర్మ టాపిక్ తో అందరూ కూడా అందించారు. వీలైతే ఒక్కసారి స్లైడ్ నెంబర్ 23 ఒకసారి చూపిస్తారా? మీ స్లైడ్ నెంబర్ 23 అనుకుంటున్నాను. స్లైడ్ నెంబర్ 23. వెరీ గుడ్. ఇందులో చాలా చక్కగా చాతుర్వర్ణాలు, లక్షణాలు అని చెప్పి ఇవి అన్నీ కూడా మీరు క్లియర్గా చెప్పారు. సో ఇది ఒక మంచి పేజ్, అంటే అన్ని వివరాలు మనకి ఒక్క పేజ్లో అన్ని పాయింట్స్ కూడా చాలా చక్కగా వివరించడం జరిగింది. సో ప్రత్యేకంగా నాకు ఈ పేజ్ చాలా ఉపయోగకరంగా అనిపించింది. ఆ తర్వాత 25వ స్లైడ్ కూడా ఒకసారి చూపిస్తారా? 25th స్లైడ్.
ఇందులో మరి బ్రాహ్మణులు విష్ణువు శిరస్సు నుండి, క్షత్రియులు బాహువుల నుండి, వైశ్యులు ఊరువుల నుండి, శూద్రులు పాదాల నుంచి జన్మించారని భాగవతంలో చెప్పబడింది. ఆ విషయాన్ని కూడా ఇక్కడ చక్కగా చూపించారు. అది పురుష సూక్తంలో కూడా మనకు ఇది వస్తుంది. సో ఇదే విషయం పురుష సూక్తంలో కూడా చూస్తాము. అంటే పురుష సూక్తం కూడా వేదాలలో ఉన్నది. సో అందుకని ఆ వేదాలలో ఉన్నది, భాగవతంలో ఉన్నది, రెండు చోట్ల ఉన్నటువంటి ఈ విషయాన్ని ఈ స్లైడ్ ఇక్కడ చక్కగా చూపిస్తుంది. సో ఇది కూడా ఒక వెరీ ఇంపార్టెంట్ అండ్ గుడ్ స్లైడ్ అని నేను అనుకుంటున్నాను. అంటే ప్రత్యేకంగా ఎందుకు పాయింట్అవుట్ చేస్తున్నానంటే, భగవద్గీతలో ఉన్నవి అన్ని విషయాలు ఈ వర్ణాశ్రమ ధర్మానికి చెందినటువంటి అన్ని శ్లోకాలు ఇంక్లూడ్ చేయటంతో పాటుగా ఇవి కొంచెం ఎక్స్ట్రా ఇన్ఫర్మేషన్ వేరే భాగవతంలోది, ఆ తర్వాత ఇక్కడ చెప్పకపోయినప్పటికీ మరి వేదాలలో ఉన్న పురుష సూక్తంలో కూడా ఇదే విషయం ఒక శ్లోకం ఉంటుంది. సో అది కూడా చెప్పబడింది. సో ఆ విషయము, ఆ తర్వాత మరి ఈ 4 వర్ణాల యొక్క బాధ్యతలు, వాళ్ళ యొక్క బాధ్యతలు 23rd శ్లోకాలు చెప్పారు. గుణాలు, బేసిక్లీ గుణాలు కానివ్వండి, ధర్మాలు, ఈ 4 వర్ణాల యొక్క ధర్మాలు. సో అది కూడా ఇక్కడ చక్కగా పొందుపరిచారు. సో ఈ పేజీ కూడా చాలా బాగా ఉంది. తర్వాత 28th స్లైడ్ ఒకసారి చూపిస్తారు. 28 స్లైడ్. ఓకే, ఇది గోస్వాములందరినీ కూడా చివరిలో పెట్టారు. 6 గోస్వాములను, చైతన్య మహాప్రభు శిష్యులైనటువంటి గోస్వాములను. సో ఇది అంతా ఎండ్ చేశారు. సో బాగుంది ప్రజెంటేషన్. ఇంకా కొన్ని నేను గమనించిన వాటిల్లో కొన్ని విషయాలు, నాకు నచ్చిన విషయాలు కొన్ని పాయింట్అవుట్ చేయాలనుకుని ఇవి చెప్పాను. సో ఇంకా ఐ థింక్ 1 or 2 స్లైడ్స్లో మేబీ ఇంకొక రవ్వ టైం ఇచ్చి స్లైడ్ని వివరిస్తే ఇంకొంచెం, ఎస్పెషలీ ఈ కొత్త విషయాలు లైక్ ఈవెన్ స్లైడ్ నెంబర్ 23 ఒక రవ్వ వివరించవచ్చు, కొంచెం టైం ఇవ్వచ్చు చూసే వాళ్లకు. సో పాయింట్స్ అన్నీ కూడా చూసేంత టైం దొరుకుతుంది. ఈ స్లైడ్లో మనకి కొంచెం టైం తక్కువ ఉంది. సో అన్ని పాయింట్స్ చూసి అర్థం చేసుకుని ఒకసారి మళ్ళీ రివ్యూ చేసేంత టైం లేదు. కాబట్టి ఇలాంటి స్లైడ్స్ ఉన్నప్పుడు ఒక్క రవ్వ మీరు ఈవెన్ పాయింట్స్ చదివేటప్పుడు కొంచెం మనం గ్యాప్ ఇచ్చి ఏదైనా కొంచెం ఎక్స్ప్లెనేషన్ అవసరమైందనుకున్న దానికి 1 or 2 మాటలు కూడా యాడ్ చేసి కొంచెం టైం ఇవ్వచ్చు. ఒక్కసారి పరిశీలించండి అని ఒక ఫ్యూ సెకండ్స్ టైం కూడా ఇచ్చిన బాగానే ఉంటుంది. సో అదొక చిన్న సజెషన్. ఇలా ఎన్నో పాయింట్స్ ఉన్న ఇంపార్టెంట్గా ఉన్నటువంటి పేజ్, ఎస్పెషలీ చూడగానే అంటే శ్లోకానికి మీనింగే కాకుండా ఎన్నో పాయింట్స్ ఉన్నాయి కాబట్టి ఇటువంటివి. ఇంకపోతే ఐ థింక్ బేసిక్లీ మిగిలినవన్నీ కూడా భగవద్గీత శ్లోకాలను, వాటి యొక్క మీనింగ్ని కూడా మీరు ఎక్స్ప్లెయిన్ చేశారు. ఓకే, ఇంకా 19th ఒక్కసారి చూద్దామా. 19th స్లైడ్, శాంతి సూత్రం. ఇది ఇంపార్టెంట్ శ్లోక, ఆఫ్కోర్స్. భోక్తారాం యజ్ఞ తపసాం, ఇది శాంతి మంత్రం. సో ఈ శాంతి సూత్రము అని రాశారు. ఎందుకు శాంతి అంటే భగవంతుడు స్వయంగా జ్ఞాత్వా మాం శాంతి మృత్యుతే అని చెప్పారు కాబట్టి మనం శాంతికి ఫార్ములా అన్నమాట, పీస్ ఫార్ములా. సో శాంతి సూత్రము అని పెట్టారు. ఇట్స్ గుడ్. అన్నిటికీ చరమభోక్త, సర్వలోక మహేశ్వరుడు, సర్వులకు శ్రేయోభిలాషి. ఈ విషయాన్ని తెలుసుకున్న వాళ్ళు శాంతిని పొందుతారు అని చెప్పారు. ఓకే, వెరీ గుడ్. హరే కృష్ణ. సో అవి బేసిక్గా నేను చెప్పాలనుకున్న పాయింట్స్. ఇంకెవరికైనా ఏదైనా కామెంట్స్ కానీ లేదంటే క్వశ్చన్స్ కానీ ఉంటే దయచేసి మీరు కూడా పార్టిసిపేట్ చేసి అడగండి.
we'll open, we can open the ఏదైనా చిన్న డిస్కషన్ లాంటిది ఏదైనా ఉంటే ఓపెన్ చేయొచ్చు. ఇంకా మీకు టాపిక్స్ ఎన్ని ఉన్నాయి, ఎవరైనా చెప్పగలరా? ఫినిష్ అయిపోయాయి మాతాజీ. ఈరోజే లాస్ట్ టాపిక్ మాతాజీ. అవును మాతాజీ. వెరీ గుడ్, వెరీ గుడ్. సో అయితే అందరికీ కూడా కంగ్రాచులేషన్స్. అన్ని ప్రెజెంటేషన్స్ నేను కంప్లీట్గా చూడలేకపోయినా నేను చూసిన ప్రెజెంటేషన్స్ కొన్ని యూట్యూబ్లో కొంతవరకు చూశాను, అన్నీ చూడలేదు. బట్ చూసినంత వరకు నేను ఎస్పెషలీ నేను ప్రెజెంట్ అయిన క్లాస్లో మీరు చేసిన ప్రెజెంటేషన్స్ అన్నీ కూడా చాలా బాగా చేశారు. దానిని బట్టి అన్నీ కూడా అదే విధంగా చేసుంటారని అనుకుంటున్నాను. సో అందరికీ నిజంగా అభినందనలు. ఆ తర్వాత ప్రోగ్రెస్ కూడా కొంతవరకు నేను గమనించగలిగాను. మెటీరియల్లో కానీ, డెలివరీలో కానీ, శ్లోక రీడింగ్లో కానీ అన్నిట్లో కూడా మొట్టమొదట ఉన్నదానికి లాస్ట్లో మరి ఇప్పుడు చూసిన దానికి నాకు ఈజీగా అంటే చాలా డిఫరెన్స్ కనిపించింది. సో అది వెరీ గుడ్ ప్రోగ్రెస్. కాబట్టి మీ అందరికీ మీ అందరికీ అభినందనలు తెలుపుతున్నాను మా అందరి తరఫున కూడా. ఆ తర్వాత ఈ ప్రోగ్రామ్ని మరి మీకు ఇంత ఇదిగా ఏ రోజు తర్వాత ఏ టాపిక్ తర్వాత ఏ టాపిక్ అంటూ మరి అన్నీ కూడా మీకు టైం టేబుల్ ప్రకారం మీకు ఇన్ఫర్మేషన్ ప్రొవైడ్ చేసి ఏదైనా టెక్నికల్గా మీకు అవసరమైన మీకు డౌట్స్ అవన్నీ క్లియర్ చేసిన మరి శాంతి సుధా మాతాజీకి కూడా ధన్యవాదాలు. తర్వాత మిగిలిన కోహోస్ట్స్కి మీలో కూడా ఈ పవర్ పాయింట్స్ ప్రజెంట్ చేసిన వాళ్ళు, ప్రిపేర్ చేసిన వాళ్ళు కొంతమంది ఉన్నారనుకుంటా. నాకు అందరూ పేర్లు ఐ థింక్ అరవింద మాతాజీ ఒకరు గుర్తున్నారు, ఐ థింక్ బృందా మాతాజీ కూడా అనుకుంటున్నాను. సో ఇంకా నేను ఎవరినైనా మిస్ అయినా పవర్ పాయింట్ ప్రెజెంటేషన్ ఇవి కూడా హెల్ప్ చేసిన వాళ్ళకు కూడా అభినందనలు. అందరికీ పార్టిసిపెంట్స్ మీ అందరికీ కూడా అందరూ పార్టిసిపేట్ చేశారు కాబట్టి క్లాస్ అందరికీ కూడా మా అందరి తరఫున మీకు అభినందనలు, కంగ్రాచులేషన్స్. సో ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. మాకు ఇంత సపోర్ట్ ఇచ్చినందుకు ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ. నేను చేసిన దానికంటే మీరందరూ చేసిందే ఎక్కువ ఉంది. ఇదంతా మీ కృషి, మీరందరూ కృషి చేశారు. మేము వినటం వరకే మా వంతు. ఏదైనా మీకు ఏదైనా సూచనలు చెప్పగలిగితే చెప్పాము. మీకు కో-హోస్ట్స్ మన శాంతి సుధా మాతాజీ వీళ్ళు టెక్నికల్గా మీకు హెల్ప్ చేశారు. బట్ బృందా మాతాజీ అంటే తను చాలా కష్టపడతారు. వెరీ గుడ్, వెరీ గుడ్. ఇక్కడ మాతాజీ అంత టీమ్ సపోర్ట్ ఉండడం వల్ల ఇంత బాగా జరిగింది మాతాజీ. అది డెఫినెట్గా ట్రూ, నిజమైన విషయమే. అయ్యి ఉండొచ్చు టీమ్ సపోర్ట్. బట్ టీమ్ లీడ్ కూడా ఒకళ్ళు ఉండాలి, చేసేవాళ్ళు కూడా ఉండాలి. కాబట్టి మీ అందరికీ టీమ్ ఎఫర్ట్ బాగా యూ వర్క్డ్ వెల్ యాజ్ ఎ టీమ్ విచ్ ఈజ్ ఆల్వేస్ నాట్ దట్ ఈజీ. ఎందుకంటే టీం అంటే ఎంతోమంది ఉంటాము, అందరూ కలిసి ఎవరు చేయవలసింది వాళ్ళు చేస్తూ సక్రమంగా జరిగితేనే కదా ఏదైనా మరి సక్సెస్ఫుల్గా అయ్యేది. సో మీరు అందరూ ఇంతమంది ఉన్నా కూడా మరి ఇదంతా కూడా మరి డైరెక్ట్ పర్సనల్ మీటింగ్ లేకపోయినా మరి ఆన్లైన్లో ఆర్గనైజ్ చేసుకుని చేయవలసిన పని కాబట్టి ప్రాజెక్ట్ దానిని విజయవంతంగా మీరు చేసినందుకు అందరికీ మీ అందరికీ, తర్వాత ఈ పీపీటీస్ హెల్ప్ చేసిన టెక్నికల్ టీమ్కి, మరి కోఆర్డినేట్ చేసిన మన శాంతి సుధా మాతాజీకి అందరికీ కూడా ధన్యవాదాలు, కంగ్రాచులేషన్స్. చాలా సంతోషం. హరే కృష్ణ. ఇకపోతే హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో హరే కృష్ణ. చెప్పండి మాతాజీ, అడ్డొచ్చానా? చేయండి ప్రభుజీ. అడ్డొచ్చానా? మీరు ఏదో చెప్పబోతున్నారు? లేదు, నేను జస్ట్ ఫ్యూ మినిట్స్ ఉంది, ఒక్కసారి జస్ట్ ఆ టాపిక్ లాస్ట్లో క్విక్గా రివైజ్ చేస్తాను అంతే, అంతకంటే లేదు. మీరు చెప్పేది చెప్పండి. ఇది ముందుగా మా ఆధ్యాత్మిక గురువులు అందరూ కూడా ఏ క్లాస్ తీసుకున్న ప్రెజెంటేషన్లో ఇంప్రూవ్మెంట్స్ ఎలా చేయాలి,
ఎలా చాలా మంచి సూచనలు ఇచ్చారు. దాని ప్రకారంగా టీంలో మళ్ళా డిస్కస్ చేసుకుని దాన్ని మళ్ళా ఎలా ప్రజెంట్ చేయాలో అలా ఇంప్రూవ్మెంట్ తీసుకురావడానికి అందరూ కూడా చాలా సహకరించారు. అలాగే ముఖ్యంగా అసలు మాకు చంద్రావతి మాతది గైడెన్స్ ఇలా ఉంటే బాగుంటుంది కదా, ఆవిడ ఇవ్వటం, మేము చెప్పిన సూచనలు చేయటం. బృందామాతది ఎక్సలెంట్ కోఆర్డినేషన్. మా రిహార్సల్స్ చేసుకునేవాళ్ళం. ఈ టీం ప్రజెంటేషన్ ముందు 2-3 సార్లు రిహార్సల్ జరగటం జరిగింది. దానివల్ల ఏమైందంటే ఎక్కడెక్కడ ఈవెన్ మైన్యూట్ మిస్టేక్స్ కూడా కరెక్ట్ చేస్తూ దాని గుడ్స్ రియలీ చాలా హార్డ్ వర్క్. ఆవిడ చాలా బాగా చేశారు బృందావతి మాతాజీ. కోఆర్డినేషన్ సపోర్ట్, అఫ్ కోర్స్ యాజ్ ఈ షెడ్ టీమ్ సపోర్టు. అందులో ఇంకా ఇలాగే మరి ప్రజెంటేషన్ ఇలా స్లైడ్స్ చేసే అవకాశం ఆవిడ ఇంకో 2-3 కూడా ఇచ్చారు. నాకు తెలిసి ఒక రాజేశ్వరి గారని ఇంకా ఇలాగ 2-3 మాతాజీలు కూడా చాలా బాగా కోఆర్డినేట్ చేయాలి. చెప్పదలుచుకుందంటే టీంలో అసలు రియలీ నేను చూశాను. నా పూర్వాశ్రమం కూడా మేము ఇలాంటి కండక్ట్ చేసేవాళ్ళం సీనియర్ మేనేజ్మెంట్ బ్యాంక్ ఆఫీసర్స్కి. ఎక్సలెంట్ టీం మాతాజీ. మా వరకు చాలా కోఆర్డినేషన్. అందరూ పెద్దవాళ్ళు ఉన్నారు, కొంతమంది చాలా రిలేటివ్లీ యంగ్ పీపుల్ ఉన్నారు. అందరూ చాలా అవగాహన చేసుకుని చెప్పడం, ఆ టైంకి రావటం, ఇది రియలీ గుడ్ వర్క్. నేను వాళ్ళందరికీ కూడా ధన్యవాదాలు చెప్తున్నాను. నేను అలాగే మీకు మరీ ధన్యవాదాలు. చాలా మేము వీ హ్యావ్ ఎన్రిచ్డ్ అవర్ నాలెడ్జ్, ఐ కెన్ సే. అది చాలా బాగుంది. అంతకంటే మరొకసారి ఇంకా మళ్ళీ ముందు మాకు అది ముఖ్యంగా శాంతిసుధామాత ఎక్సలెంట్. ఇనిషియలీ మేము చాలా సఫర్ అయ్యాం. ఆవిడ ఈ స్లైడ్స్ ఎక్కడి నుంచి తీసుకోవాలి, ఎలా చేయాలి, దానికి చాలా అందరినీ కోఆర్డినేట్ చేసి ఒక మోరల్ సపోర్ట్ ఈజ్ ఏ ఇంపుటస్ టు అవర్ టీమ్, ఐ కెన్ సే. అది మాతాజీ. ధన్యవాదాలు. ఈ అవకాశం ఇచ్చినందుకు అందరి మరొకసారి టీం మెంబర్స్ అందరికీ ధన్యవాదాలు తెలుపుకుంటూ నేను మటుకు చాలా ఉత్సాహంగా పాల్గొన్నాను. చేతనంత వరకు నా సహాయం స్లైడ్స్ ప్రిపరేషన్లో చేశాను. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. మీరు చెప్పిన విషయాలన్నీ కూడా కరెక్ట్. అందరూ మీరు చెప్పినట్లుగానే ఈ క్లాస్ కూడా సిన్సియర్గా, ఈ అటెండెన్స్ కూడా కన్సిస్టెంట్గా గమనించాను నేను. జనరల్గా అందరూ ఈ నంబరు కన్సిస్టెంట్గా వచ్చే నంబరు అబౌట్ 40-45 పీపుల్. సో వెరీ సీరియస్ అబౌట్ ద సబ్జెక్ట్, వెరీ సీరియస్ అబౌట్ లెర్నింగ్, వెరీ మచ్ ఇంట్రెస్టెడ్ ఇన్ లెర్నింగ్. అన్నీ కూడా ఈ గ్రూప్కి ఉన్నట్లుగా నాకు అనిపించింది. సో వెరీ హ్యాపీ టు సీ దట్. ఇది చూసి మేము కూడా నేర్చుకోవాల్సిన విషయాలు ఉన్నాయని అనిపించింది. సో అందరికీ మరొకసారి అభినందనలు. శ్రీదేవి మాతాజీ, మీరు హ్యాండ్ రైజ్ చేశారు, ఏమైనా చెప్తారా? హరే కృష్ణ మాతాజీ, ముందుగా మీరు మా అందరికీ సపోర్ట్ చేసి అన్ని చేసిన టీం మెంబర్స్ అందరికీ ధన్యవాదాలు చెప్తున్నాను. ఒక్క సందేహం మాతాజీ, మొన్న క్లాసులో మనం విన్నప్పుడు జ్ఞానులు అంటే ఎవరైతే జ్ఞానులు ఉంటారో వాళ్ళు భక్తులు మార్గానికి వచ్చే అవకాశం చాలా తక్కువ. అంటే భక్తులు అని వాళ్ళని మనం అనుకోక్కర్లేదు, కానీ భక్తి మార్గంలో ఉన్న వాళ్ళకి మాత్రము జ్ఞానం అనేది ఉంటుంది కదా మాతాజీ. వాళ్ళని మనం జ్ఞానుల కింద అనుకోవచ్చునా? ఉంటుంది, తప్పనిసరిగా. అదే ఇక్కడ మనం చూసినటువంటి పాయింట్. అంటే ఇప్పుడు జ్ఞానం ఉన్న వాళ్ళు అందరూ భక్తులయ్యే ఛాన్స్ తక్కువ కాదు, భక్తులయ్యే ఛాన్స్ లేకపోవచ్చు అనుకోవాలి. తక్కువ అని అనడం లేదు. అది ఎన్నో విషయాల మీద ఆధారపడి ఉంటుంది, ఎవరు ఆ భక్తి మార్గంలోకి వెళ్ళగలుగుతారని. అంటే అక్కడ సింపుల్గా మనం తీసుకోవాలంటే జ్ఞానులు చాలామంది ఉన్నారు, కానీ అందరి జ్ఞానులు భక్తులు కారు. కానీ భక్తులందరూ కూడా అంటే ఆ భక్తి కూడా ఒక స్టేజ్, ఒక లెవెల్కి వెళ్తే ఆ జ్ఞానం వస్తుంది. భక్తి ప్రారంభ దశలోనే ఇవన్నీ వచ్చేస్తాయని కాదు. కొంచెం మనం ఆ శుద్ధ భక్తి లెవెల్లోకి వచ్చినప్పుడు ఈ జ్ఞానము తప్పనిసరిగా వస్తుంది. ఆ మనసు కూడా సున్నితం అవుతుంది భక్తితో. ఆ భక్తి మార్గంలో ఉన్న వాళ్ళకి ఆ సున్నితత్వం వస్తుంది అని చెప్పుకున్నాము. ఇంకేం చెప్పుకున్నాము? అదే మాతాజీ, ప్రహ్లాద మహారాజు ఆయన గర్భం నుంచే ఆయన విష్ణు కథలు వింటూ ఆయన జన్మించారు కదా, ఆయన్ని కూడా మనం జ్ఞానుల కింద చెప్పుకోవచ్చు కదా మాతాజీ. భక్తిలో అంత శుద్ధ భక్తికి వెళ్ళినప్పుడు ఎవరైనా మరి జ్ఞానులే కదా.
అదే అంటే మొన్న ఏదో చదువుతున్నప్పుడు ఈ డౌట్ వచ్చింది మాట. ఆయన అంటే నారద ఆశ్రమంలో ఉండి లీలావతి గర్భం నుంచి ఆయన విష్ణు కథలు వింటూ పుట్టారు కదా ఆయన. ఇందుగలడు అందులేడు అంటే ఎందులోనైనా విష్ణు ఉన్నాడు అని గ్రహించగలిగే జ్ఞానం ఉంది అంటే ఆయన జ్ఞాని కింద కూడా ఆయన మనం చెప్పుకోవచ్చు కదా మరి భక్తి జ్ఞాన తత్పరులు ఆయన. కరెక్ట్ మాతాజీ, కరెక్ట్. ఎందుకంటే 13వ అధ్యాయంలో క్లియర్గా జ్ఞానం అంటే ఏమిటని అడుగుతాడు అర్జునుడు. శ్రీకృష్ణుడు చెప్పడం జరుగుతుంది, క్షేత్రము క్షేత్రజ్ఞుణ్ణి తెలుసుకొనటమే జ్ఞానము అని చెప్తారు. ఆ జ్ఞానానికి ఉండే లక్షణాలు కూడా చెప్తారు. వినయం, విధేయత, సత్సంగము, నో అటాచ్మెంట్, ఈ విషయాలన్నీ కొన్ని చెప్పి ఇదియే జ్ఞానం, దీనికి అన్యంగా ఏదన్నా ఉన్నా కూడా అది జ్ఞానం కింద లెక్క రాదు అని చెప్పేసి శ్రీకృష్ణుడు ఆ శ్లోకాల్లో చెప్పటం జరుగుతుంది. సో ఆ వినయము, విధేయత, మరి అసంగత్వము అంటే రాగద్వేషాలకు అతీతంగా ఉండటం. అసంగత్వం అంటే ఇక్కడ డిటాచ్మెంట్ అంటే రాగద్వేషాలకు అతీతంగా ఉండటం. ఇవన్నీ అంటే ఏమిటి? అందరి పట్ల అందరినీ సమత్వంతో ఉండటం, అన్ని పరిస్థితుల్లో సమత్వం, అందరి పట్ల సమత్వం. అందరిలోనూ పరమాత్మను చూస్తేనే మరి ఆ సమత్వం వస్తుంది. అందరిలోనూ పరమాత్మను ఎప్పుడు చూస్తాం? అందరిలో పరమాత్మ ఉన్నాడు అని మనం గాఢంగా ఎవరైతే ఆ భావాన్ని మనం జీర్ణించుకోగలిగినప్పుడు ఆ ఫీలింగ్స్ వస్తాయి, ఆ శుద్ధ భక్తి తత్వం వస్తుంది. సో ఇవన్నీ ఇంటర్ రిలేటెడ్ అనమాట. ఆ భక్తి భగవంతుడి మీద ఆ భక్తి డెవలప్ అయిందంటే ఈ క్వాలిటీస్ అన్నీ ఆటోమేటిక్గా అప్రయత్నంగానే వస్తాయి అన్నమాట ఇక్కడ ఆయన వాడటం కూడా జరిగింది. అది మనం ఆటోమేటిక్గా అంటున్నాము, అంటే అప్రయత్నంగానే ఈ క్వాలిటీస్ భక్తుడైన వాడికి వస్తాయి అని చెప్పి మనం చూసాం. సో అది హరే కృష్ణ. హరే కృష్ణ మాత. హరే కృష్ణ, ధన్యవాదాలు. హరే కృష్ణ మాత. సో అందుకని ఇంకొకసారి మనం జస్ట్ దాన్ని క్లుప్తంగా చూడాలి అనుకుంటే గనుక ఆ 14th చాప్టర్లో నిన్న మనం చూసింది. సరే, వర్ణాశ్రమ ధర్మం అది అంటే ఎవరి డ్యూటీలు వాళ్ళు చేస్తారు, కానీ అది భక్తికి అనుకూలమై అంటే భక్తి మార్గంలో వాళ్ళు చేసేటటువంటి పనులలో ఒకటిగా ఒక ఐటమ్గా చూపించలేదు అని చెప్తున్నారు. అలాగే జ్ఞానము, వైరాగ్యం ఇవన్నీ కూడా భక్తి ఉంటే వచ్చే లక్షణాలు, కానీ ఈ లక్షణాల వల్ల భక్తి వస్తుందని లేదు. రావచ్చు, రాకపోవచ్చు. సో అది అక్కడ డిఫరెన్స్. సో కాబట్టి ఇవి సాధనా భక్తి మార్గాలు కాదు అందుకని అని చెప్పి ఆ రీజన్కి ఆ కారణంగా ఇవి సాధనా భక్తి మార్గాలు కాదు అని కావు. మరి ఒక్కొక్కసారి ఈ జ్ఞానులు ఇలా ఉండటం, ఈ జ్ఞాన మార్గంలో ఉన్న వాళ్ళ మనసు కూడా ఒక్కొక్కసారి కఠినం అవ్వచ్చు ఈ డిటాచ్మెంట్ వల్ల. కానీ భక్తులుగా ఉన్నవాళ్ళు మనసు వాళ్ళది ఎంతో సున్నితంగా అవుతుంది, అదే అవుతుంది. తర్వాత వైరాగ్యం కూడా వాళ్ళకు ఉంటుంది. వైరాగ్యం ఉన్నప్పటికీ కూడా కఠినత్వం లేకుండా సున్నితంగా ఉండగలరు భక్తి మార్గంలో ఉన్నవాళ్ళు అని చెప్తున్నారు. అంటే ఎంత చిన్న విషయాలు కూడా ఈ భేదాలు, ఈ డిఫరెన్సెస్ ఎంత బాగా అనలైజ్ చేయటం అనేది జరిగింది అనేది నేను నాకు అనిపించిన విషయం. ఈ భక్తి రసామృతం చదువుతున్నప్పుడు స్పెషలీ ప్రభుపాద యొక్క ఈ భాష్యం ఆయన చాలా ఎవ్రీ స్మాల్ పాయింట్ని ఆయన చాలా కోణాల నుంచి ఆలోచించి రాయటం జరిగింది అనిపించింది. చిన్న ఎవ్రీ స్మాల్ డీటెయిల్. తర్వాత ఇంకేం చెప్తున్నారు మరి మనం చూసా ఏవేవి మనం ఇంక్లూడ్ చేయాలి భక్తి మార్గంలో, ఏవేవి మనం వదులుకోవాలి అనేవి కూడా కొన్ని చెప్పారు. ఏదైనా సరే భగవంతుడి యొక్క సేవలో మనం వినియోగించగలిగితే వాటిని మనం తీసుకోవచ్చు. అది మరి ఆధునిక పరికరాలైనా సరే భగవత్ సేవలో వినియోగించగలిగితే తీసుకోవచ్చు, మనం వాడవచ్చు అని చెప్పారు. ఆ తర్వాత అనవసరపు వైరాగ్యం, మన భక్తి మార్గానికి ఉపయోగపడిన వైరాగ్యం వల్ల ఉపయోగం లేదు అని కూడా చెప్పారు. ఆ తర్వాత ఏది
చేసిన మరి భగవంతుడి కోసం చేయటం అని అంటే అసలు అది భాగవత ధర్మం అని నిన్న కూడా చెప్పాను అనుకుంటాను. భాగవత ధర్మం అని మరి మూడే విషయాలు. ఒకటి శ్రద్ధ ఉండాలి, అది కూడా ఇక్కడ చెప్తున్నారు. ఫస్ట్ పాయింట్ శ్రద్ధ. శ్రద్ధ లేనిదే సాధన అనేది అసాధ్యం. కాబట్టి ఆ శ్రద్ధ ఉంటేనే, డిసిప్లిన్ ఉంటేనే మరి సాధన అనేది చేయగలుగుతాం. సో అది ఎవరికైనా శ్రద్ధ ఉండాలి, అది నంబర్ 1. నంబర్ 2, కృష్ణార్పణం ఏది చేసినా భగవాన్ ఆయనకు సమర్పించి చేయటం. నంబర్ 3, అందరిలోనూ నన్ను చూడు. ఈ 3 పాయింట్స్ భాగవత ధర్మంగా చివరికి ఉద్ధవుడికి మొత్తం సారాంశాన్ని ఈ 3 మాటల్లో సమరైజ్ చేశారు. సో అందరిలో నన్ను చూడు అన్న 3 మాటలకు చాలా అర్థం ఉంది. కాబట్టి ఆ అందరిలో నన్ను చూడన్న పాయింట్ ఫాలో అయ్యామంటే గనక ఈ జ్ఞానము, ఇవన్నీ వైరాగ్యము, ఈ కరుణ, ఈ ప్రేమ, ఈ సమత్వము అన్నీ కూడా అలవర్చుకోవచ్చు. సో ఆ మాటలోనే ఆ 2, అందుకే భాగవత ధర్మం అంతా ఆ 2 మాటల్లో ఆయన మనకు సారాంశంలాగా చెప్పడం జరిగింది. సో ఇవన్నీ ఈ మార్గంలో ఉండాలంటే ముందు కావాల్సింది శ్రద్ధ అని కూడా చెప్పారు. సో ఇవన్నీ కూడా దానికి డీటెయిల్స్ మనం చూస్తున్నాం. అలాగే ఏదైనా మన భౌతిక వాంఛ తీర్చుకోవడం కోసం కాదు, ఏ పనైనా మనం భగవంతుడికి సమర్పించి చేయటం. ఉదాహరణగా చిన్నది, చాలా ఈజీ ఎగ్జాంపుల్, ప్రసాదం మనకు తినాలనిపించటం కాదు, భగవంతుడికి అర్పించి అప్పుడు తీసుకోవచ్చు అని ఒక చిన్న ఎగ్జాంపుల్ చెప్పారు. బట్ అది ఇంకా ఎంతో మీనింగ్ కూడా మనం తీసుకుని ఫాలో అవ్వాలంటే ఫాలో అవ్వచ్చు. ఏదైనా మెటీరియలిస్టిక్ సెన్సెస్ని మన కోసం అనుకుంటూ మనం ఆసక్తితో చేయకుండా భగవంతుడికి అర్పిస్తూ చేయటం అనేది ఇక్కడ పాయింట్ అన్నమాట. అలాగే తర్వాత మరి ఎవరైనా గురువు మాట అయితే ఏది వదులుకోవాలి, ఏది వదులుకోకూడదు అనేటటువంటి విషయం కూడా గురువులు చెప్పినట్లుగా చేయండి, మీ ఇష్టం వచ్చినట్లు కాదు, మీరు నిర్ణయించుకోవటం కాదని ఒక పాయింట్ చెప్తూ గురువుల గురించి అంటే మరి శిష్యుల కోసం అలా కాకుండా సరి అయిన ప్రామాణికమైన గురువుని ఎంచుకోవాల్సిన విషయం కూడా ఒకసారి మళ్ళీ ఇక్కడ మెన్షన్ చేశారు. అలాగే మరి జ్ఞానము, వైరాగ్యము ఎలా అయితే ఉన్నంత మాత్రాన భక్తులెవ్వరో, కానీ ప్రతి భక్తుడికి జ్ఞానము, వైరాగ్యం ఉంటుందో అలాగే ఈ శాకాహారం, అహింసాతత్వం, ఇటువంటి గుణాలు కూడా భక్తులకు తప్పనిసరిగా ఉంటాయి. కానీ మరి శాకాహారి అయినంత మాత్రాన్ని భక్తుడు అని అనుకోవడానికి లేదు. కానీ భక్తుడు మాత్రం తప్పకుండా అహింస తత్వాన్ని జీర్ణించుకునే ఉంటాడు అని అక్కడ మళ్ళీ అదే ఎగ్జాంపుల్ చెప్తున్నారు. ఆ తరువాత మరి నవవిధ భక్తులు చూసాము. ఆ నవవిధ భక్తులకు ఎగ్జాంపుల్స్ చూసాము. అన్ని 9 రకాల భక్తుల్లోనూ కూడా మరి ప్రాక్టీస్ చేసింది అంబరీష్ మహారాజు అని కూడా చూసాము. ఈ ఎగ్జాంపుల్స్ అన్నీ కూడా నిన్న మనం చూసాం. శ్రవణం, కీర్తనం ఇక్కడ ఇవ్వలేదు, కీర్తనకు మీరాబాయి అని చెప్తున్నాము. సరే, రిమెంబరింగ్, చాంటింగ్ ప్రిటీ మచ్ 2 ఒకటే. స్మరణ అండి, స్మరణానికి ఇటు ప్రహ్లాద్ మహారాజుని చెప్పారు. ఆ తర్వాత మరి హరిదాస్ ఠాకూర్ని కూడా చెప్తాము. అంటే ఒక్కొక్క విధానికి ఎంతోమంది ఉన్నారు భక్తులు. మనం ఉదాహరణ చెప్పాలంటే మనకి తోచిన కొంతమందిని ఎగ్జాంపుల్స్గా ఇక్కడ చెప్పారు. అలాగే ప్రార్థనలకు మరి అక్రూరుడు లేదంటే ధ్రువ మహారాజు అని కూడా చెప్తారు. మరి విష్ణు పాదసేవనం, లక్ష్మీదేవి, అర్చన పృథు మహారాజు, సేవ, దాస్యం హనుమాన్, అలాగే సఖ్యం అర్జునుడు, శరణం, ఆత్మనివేదనం, కంప్లీట్ సరెండర్ బలి మహారాజు, అన్నీ కూడా ఉన్నది అంబరీష్ మహారాజు అని చూశాను. సో అది నిన్న మనం 14th చాప్టర్లో భక్తులకు ఉండవలసినటువంటి లక్షణాలు అన్నది ఏమిటి అన్నది చూసామన్నమాట. అంటే ఆ భక్తి అనేది ఉన్నది అంటే ఈ వచ్చేటటువంటి సుగుణాలు ఏమిటి అన్నది కూడా రివర్స్లో మనం ఇందులో చదివాము. సో నాలెడ్జ్ అంటే జ్ఞానము, వైరాగ్యము, అహింసాతత్వం, సున్నితత్వం, అందరి పట్ల ప్రేమ, మరి భగవంతుణ్ణి కేంద్ర బిందువుగా పెట్టుకుని అన్ని పనులు చేయటం, ఈ సుగుణాలన్నీ కూడా ఇటువంటి ఆలోచన తీరు ఉన్నప్పుడు, ఆలోచన విధానం ఉన్నప్పుడు
అవి అర్హతలు అవుతాయి. తద్వారా ఇవన్నీ ఈ సుగుణాలు అన్ని లక్షణాలన్నీ కూడా ఆ భక్తుడిలో వృద్ధి అవుతాయి అని చెప్పి చెప్తున్నారు. సో హరే కృష్ణ. ఈరోజు మరి అయితే ఇంకా వేరే ప్రశ్నలు ఏం లేకపోతే ఈ క్లాస్ ఎండ్ చేద్దాం. సో నెక్స్ట్ వీక్ నుంచి బహుశా 2 రోజులు కూడా క్లాస్ తీసుకోవటమే జరుగుతుంది. మనం ఇది, ఆ తర్వాత ఈశోపనిషత్, తర్వాత నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్, ఉపదేశామృతం అని తెలుగులో దాని పేరు ఆ పుస్తకానికి. సో అవి ఈ 2 పుస్తకాలు కూడా ఉన్నాయి. సో ఇది ఆల్మోస్ట్ అయిపోవచ్చింది. ఇంకో 2-3 చాప్టర్స్లో ఇది అయిపోతుంది కాబట్టి తర్వాత నెక్స్ట్ వీక్ స్టార్ట్ చేయొచ్చు. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. శాంతి సుధ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. దండవత్ ప్రణామ్. శాంతి సుధా మాతాజీ. హరే కృష్ణ మాతాజీ. హరి బోల్ శాంతి సుధా మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ మాతాజీ. మాతాజీలకి ప్రభుజీలకి మాకు ఈ అవకాశం ఇచ్చిన నామనిష్ఠాదాస్ గారికి అనేక నమస్కారం. ఇస్కాన్ మ్యాంగ్లూర్ వారికి ప్రత్యేక ధన్యవాదాలు. హరే కృష్ణ. హరి బోల్ ప్రభుజీ. హరే కృష్ణ. హరి బోల్ మాతాజీ. నెక్స్ట్ క్లాస్ నెక్స్ట్ సాటర్డే అందరం మళ్ళీ మీట్ అవ్వచ్చు. హరే కృష్ణ. వీలైనంత చాలా క్లాసులు రండి మాతాజీ. మీరే భగవద్గీత 3 సార్లు విన్నాను 18 days లో.